రైట్ నో చాలా రోజుల తర్వాత ఏది ట్రిప్ కానీ ఏది ప్లాన్ చేయలేదు. కరోనా ఎఫెక్ట్ వల్ల చాలా రోజుల ఇబ్బందిగా ఉంది. సిచ్యువేషన్ తగ్గట్టుగా ఏది అనుకూలించలేదు. రైట్ నో ఇప్పుడు వచ్చేసి మనం ఇది శ్రీశైలం అయితే వెళ్తున్నాం. బైక్లో వెళ్తున్నాం, ట్రిప్ కాదు, మామూలుగా ఇది రైడ్ అని చెప్పాలి. మొత్తం నలుగురు వెళ్తున్నాం, 2 బండ్లో వెళ్తున్నాం. అందుకు ఇక్కడ నుంచి శ్రీశైలం వచ్చేసి అప్రాక్సిమేట్గా 400 కిలోమీటర్స్ ఉంటుంది. అది ఒకసారి గూగుల్ మ్యాప్లో వెళ్ళి చూద్దాం. ఒకసారి మన ఛానల్లో వచ్చే అన్ని వీడియోస్ చూడడానికి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కకున్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకొని మర్చిపోవద్దు. మొత్తం ఇక్కడ నుంచి 348 కిలోమీటర్లు ఉంది. 7 hours 6 minutes చూపిస్తుంది. దీంతోపాటు మేము బనాగనపల్లి, యాగంటి కూడా వెళ్ళాలి. అది కొద్దిగా అటు ఇటు తిరిగి 400 కిలోమీటర్స్ వస్తుంది, ఈజీగా వస్తుంది. ఇక్కడ నుంచి ఇప్పుడు స్టార్ట్ అవుతుంది అన్నమాట. ఈరోజు మనకి ఫస్ట్ రైల్వే క్రాసింగ్, ఇంకా రాలేదు ట్రైన్ వచ్చేసి. ఈరోజు పెట్రోల్ వచ్చేసి 107. ఈరోజు వచ్చేసి పెట్రోల్ ధర వచ్చేసి 107. ఇప్పుడు వచ్చేసి టీవీ టవర్ దగ్గర ఉన్నాము. మా ఊరి నుంచి ఇక్కడికి అప్రాక్సిమేట్గా 22 కిలోమీటర్స్ ఉంటుంది. ఇక్కడ నుంచి అనంతపూర్ అయితే వెళ్ళట్లేదు, హౌస్వాట్లో వెళ్తున్నాం. అన్న వాళ్ళు వచ్చేసి పెట్రోల్ కొట్టించుకుంటున్నారు. అక్కడ వస్తానే ఇంటర్వ్యూ చేస్తారు సార్. వర్షం అయితే చెల్లిపాటి వర్షం పడుతుంది, చిన్నగా తుంపర మాదిరి. అది కొద్దిగా ఇబ్బందిగా ఉంది, అయినా పర్లేదు, ఏం కాదు. రైడ్ మొత్తం ఎంజాయ్ చేయాలి సార్. ఇప్పుడు మనం తాడేపత్రి ఎంట్రన్స్లో అయితే ఉన్నాము. మీకు బోర్డు కనపడుతుంది కదా ముందర, తాడేపత్రి ఎంట్రన్స్లో ఉన్నాము ఇప్పుడు. చిన్న బండ్లలోనే మనం శ్రీశైలం వెళ్తున్నాం. ఆ బండ్లు ఏంటో చూపిస్తా. ఇది మన హిమాలయన్, ఇది మన టైగర్. ఇప్పుడు తాడపత్రి దాడి కొద్దిగా ముందరికి వచ్చాము, ఒక 20 కిలోమీటర్స్ ముందరికి. నాతో పాటు అన్న వాళ్ళు ఇంటర్వ్యూ చేయలేదు, ఇప్పుడు చేస్తాను.
దాంతో పాటు వచ్చింది అనిల్ అన్న. తిరుపతి రైల్లో చూసినట్లున్నాడు నన్ను. మన తర్వాత సాయి అన్న, తర్వాత శ్రీనా అన్న. హాయ్ ఫ్రెండ్స్. అన్న వాళ్ళిద్దరు దీని బండిలో వస్తున్నారు. తర్వాత మేమిద్దరం ఈ బండిలో వెళ్తున్నాం. బనగానపల్లికి వెళ్ళే దారిలో మధ్యలో కొండ ఉంది. కొండలో నుంచి వాటర్ ఫ్లో అవుతున్నాయి. దగ్గర చూపిస్తానండి. చిన్న కానొస్తున్నాయి ఇక్కడ. ఇది పెద్ద డ్యామ్ అనమాట. ఇది మేము 2 కిలోమీటర్ల నుంచి వస్తున్నాము. ఇది కంటిన్యూ కానొస్తుంది ఈ డ్యాము. మేబీ చాలా పెద్దది ఇది. ఇప్పుడు మనం వచ్చేసి బనగానపల్లి అచ్చమ్మ గారి ఇంటికి వచ్చాము. ఇదే ఆ గుడి. లోపలికి వెళ్దాం. బనగానపల్లి నుంచి యాగానికి వెళ్ళే రూట్లో సాయిబాబా సాక్షి ఉంది. అది సుమారు ఎంతుందంటే మేబీ 80 అడుగులు ఈజీ ఉంటుంది. ఒకసారి చూపిస్తే చూడండి. ఒకసారి దూరం ఈ రోడ్లో నుంచి తీస్తున్నాను. ఇంకా దగ్గర నుంచి పోలేదు. చాలా అంటే చాలా వెయిట్ ఉంది. మన వాళ్ళతో వెయిటింగ్ చేస్తున్నారు. ఇంకా వెళ్తాం మేము. ఇప్పుడు మనం యాగంటికి వచ్చాము. యాగంటి పుణ్య మహాక్షేత్రానికి. వీరబ్రహ్మేంద్ర స్వామి ఏదో కలియుగ అంతరం ఇక్కడికి వచ్చేవారు. చుట్టూ గుడి, ప్రశాంతమైన వాతావరణం. ఒకసారి నా బ్యాక్గ్రౌండ్ చూడండి ఎంత బ్రైట్గా ఉందో. ఒకసారి చూడడానికి నాకైతే 2 కళ్ళు సాగట్లేదు. అక్కడ వాట్ ఏ బ్యూటిఫుల్. ఒకసారి కింద ఇంకా కింద నీళ్ళు పోతున్నాయి. అక్కడ వెళ్ళి చూస్తాను ఒకసారి. కిందన చూడ్డానికి బాగుంది. వెళ్తాము అక్కడికి వెళ్ళి చూసుకొని తర్వాత మళ్ళీ వద్దాం ఇక్కడికి. ఇక్కడ చూసిన కొండ గుడి నిజంగా నాకైతే చాలా ఇది రావడం ఫస్ట్ టైం నేను. నాకైతే చాలా బాగుంది. ఇక్కడ నచ్చింది. ఈ నేచర్ని బాగా ఎంజాయ్ చేసే వాళ్ళైతే ఖచ్చితంగా రండి. నీట్గా ఉంది. పైనుంచి నీళ్ళు వస్తాయి ఇక్కడికి కొండ నుంచి. అందుకే ఇంత నీట్గా ఉన్నాయో. నుంచి వెళ్ళిపోవాలి. నుంచి వేరే చోటుకి ఏదన్నా కానీ టూరిస్ట్ గద్వాలు ఉందంటున్నారు.
గద్వాల దగ్గరికి వెళ్ళాలి. ఒకవేళ అలో చేయకపోతే నేను చేయలేను ఇంకా. సరే, గద్వాల మహాసంస్థానంలోకి మనం వెళ్తున్నాం ఇప్పుడు. ఒకసారి బ్యాక్గ్రౌండ్లో చూడండి ఒకసారి ఎలా ఉందో. పదాం లోపలికి వెళ్ళి చూద్దాం ఒకసారి. నుంచి రోడ్డు అంతా కాస్తుంది. గద్వాల మహాసంస్థానం లోపల మేబీ అతన్ని బంధించినట్లున్నారు. డోర్ ఓపెన్ చేశారా? ఎస్, చేసినట్లున్నారు. ఇది పగలగొట్టినారు అద్భుతంగా. అరుంధతి సినిమా యారది సినిమా, ఇదంతా సినిమానే చేసినారు. రియల్గా అయితే ఎండి లేవు, ఇక్కడ మొత్తం అంత పగలగొట్టేసారు. సినిమాలు చూపించేదానికి ఇక్కడ చూపించేదానికి చాలా అంటే చాలా వేరియన్స్ ఉంది. అసలు ఇంత కూడా లేదు. ఇది నవాబు గారి బంగ్లా అంట. దానికి దీనికి సంబంధం లేదు. అరుంధతి కోటకి దీనికి సంబంధం లేదు. ఏమంటే సినిమా తీశారు కాబట్టి చెప్తాను అంతే. పేర్లు ఎక్కేసి గబ్బు గబ్బు చేసారు. ఈ కోటకున్న వాల్యూ అంతా కోల్పోయినారు. ఇంకేమీ లేదు ఇక్కడ. బయటికి వెళ్ళాలి. అంతా పడిపోయింది. పడిపోయే స్థాయిలోకి వచ్చింది. వెళ్ళిపోదాం ఇక్కడి నుంచి. అయితే ఏం లేదు, ఇంకా పెద్దగా చూడాల్సిన అవసరం లేదు. బయట నుంచి చూసానికి బంగ్లా బాగుంది, లోపల ఏంది లేదు. ఇప్పుడైతే మనం వచ్చేసి నల్లమల ఫారెస్ట్లో ఉన్నాం అనమాట. నల్లమల ఫారెస్ట్లో ఉంటే అన్న వాళ్ళు తడిచిపోయారు అని ఇక్కడ ఆపేశారు. తడిచిపోయినాడు, పూడి తడిచిపోయినాడు అంతాను. అక్కడ చూడండి పొగలు వస్తున్నాయి కదా, అక్కడ పొగలు వస్తున్నాయి. డోర్నాల్ దగ్గరలో ఉన్నాం ప్రస్తుతానికి అయితే. ఇప్పుడు ఏముందబ్బా స్వామి, ఒకసారి దిగం మనం గాంటే కూడా తింటాం. డోర్నాల్ దగ్గరలో అయితే ఉన్నాం. ఇట్లా ఉంది, వాన పడుతుంది. వాన పడితే ఇబ్బంది ఉంది, అందుకే సరిగ్గా వీడియో తీయలేకపోతున్నాను. ఏమనుకోద్దాన్ని చెప్పి. ఒకవేళ వాన లేకపోతే మాత్రం తేలిపాటి వర్షం పడుతుంది కదా. వర్షం లేకపోతే మాత్రం రైడ్ మాత్రం ఎంజాయ్మెంట్గా ఉంటుంది. ఇప్పుడే గవర్నమెంట్ దగ్గర ఉన్నాము. ఊరి గవర్నమెంట్ దాటినాక మళ్ళీ 20 కిలోమీటర్స్ దగ్గరలో ఉన్నాం మనము గవర్నర్లకి. ఇదంతా నల్లమల ఫారెస్ట్ చూసి ఎంజాయ్ చేయండి. అందరకు చెక్ పోస్ట్ అయితే నుంచి ఇంకా కొత్త ఫారెస్ట్.
ఇప్పుడు మనం శ్రీశైలం ఎంట్రన్స్లో ఉన్నాం అనమాట. మన పక్కన ఉన్నాడు ఈశ్వరుడు. సరే చూపిస్తాను. శ్రీ మల్లికార్జున స్వామి దర్శనానికి ఎన్ని గంటలకి వదులుతారో తెలియదు. ఇప్పుడు ఈ కరోనా సిచ్యువేషన్ వల్ల నేను విన్నది ప్రకారమైన టైమింగ్స్ అయితే 6 నుంచి 3 గంటల వరకు దర్శనానికి వదులుతారని విన్నాను. అది ఇప్పుడు వెళ్ళి ఒకసారి కనుక్కొని ఎన్ని గంటలకి వదులుతారో దర్శనానికి కనుక్కొని రావాలి. ఒకవేళ దర్శనానికి వదిలితే కన్నా పాతాళ గంగలో కన్నా పోనిస్తున్నారు లేదు కనుక్కొనేసి వెళ్ళి పాతాళ గంగలో మునిగేసి డైరెక్ట్ తర్వాత మల్లికార్జున స్వామి దర్శనానికి వెళ్ళాలి. లేదు అనుకుంటే రేపు పొద్దున్నే దర్శనం చేసుకొనేసి ఈరోజు దర్శనానికి వచ్చేసి లాస్ట్ 9 వరకు అని చెప్పారు. అంటే రాత్రి 9 గంటల వరకు అని. అందుకే తర్వాత వచ్చేసి స్నానం చేశాము. అన్న వాళ్ళు ఇక్కడే ఉన్నారు, రూమ్ తీసుకున్నాం ఇక్కడే. అన్న వాళ్ళు ఉన్నారు. ఇంకా మన రూమ్లో వచ్చి 53 ఇచ్చారు. రూమ్కి వచ్చాము. అన్న వాళ్ళు ఉన్నారు అంతాను. దర్శనానికి బయలుదేరిన అంతా నైట్ 5 అంతా ఉన్నారు. దర్శనానికి వెళ్దాం పదన్న.